প্রিয় ভিউয়ার্স সকল, দেশ বিদেশ যে যেখানো আছইন, হকল কিতা ভালা আছইন নি? আমরা আসলে চাই আপনারা সবসময় ভালা থাকতা আর আমরার লগে থাকতা। দেশ বিদেশ যে যেখানো যেলা আছইন, আমরার ভিডিওগুলা দেখতা আর আপনারার মতামত কমেন্ট বক্সো লেখতা। আমরা এখন যে ভিডিওটা আপনারারে দিরাম, আপনারা দেখিয়া বুঝতা পাররা গরুর মাংস রান্না। আসলে গরুর মাংস আমরা হকলেউ পছন্দ করি। যার অ্যালার্জি আছে, অ্যালার্জির সমস্যা আছে, তারা হয়তো পছন্দ করইন না, তারা আরো বেশি ডরাইন। এর বাইরে যারা আছইন, তারা অনেক পছন্দ করইন। আর কিছু কিছু হার্টর যারার বেশি সমস্যা, তারার হয়তো ডাক্তারি নিষেধ আছে যে গরুর মাংস কমাইয়া খাওয়ার লাগি। এরপরে যারা স্বাভাবিক সুস্থ আছইন, তারা কিন্তু গরুর মাংসর লাগি পাগল আর পাগল। তো বিশেষ করি গরুর মাংসর লগে হাতকরা থাকলে তো আর জমি যায় গিয়া। আর গরুর মাংসর মাঝে কিছু কিছু মাংস, যেগুলা খুব ভালা লাগে, সবচাইতে আকর্ষণীয়, ই মাংস অইলো গি সিনার আড্ডি। তো আমরা আজকে সিনার আড্ডি দিয়া খাইরাম, আপনারা দেখউক্কা, আপনারার হয়তো ভালা লাগবো। সিনার আড্ডি দিয়া দাওয়াত খাইলে আসলে দাওয়াতর স্বাদটাউ অই যায় আলাদা। ইখানো দেখরা সিনার আড্ডি আমরা দেখাইছি ভিডিওর শুরুতে, এবং মাছ ভাজি আছে, আলু দিয়াও গরুর তরকারি আছে, মুরগর একটা তরকারি আছে। তো আমরা আসলে মূলত আপনারারে তুলিয়া দিছি ওটাও যে সিনার আড্ডি খাইতে কিলা লাগে। বিরুন ভাত আছে, বিরুন ভাতর লগে অবশ্য দুধ আছে। তো সব মিলাইয়া আসলে দাওয়াত ভালা লাগে তখন যখন মনের মতো রান্দা হয়। তো আমরা আজকে যে দাওয়াত খাইরাম, এটা মনের মতো রান্না অইছে, সিনার আড্ডি। এবং সিনার আড্ডি, প্রত্যেকটা আড্ডিত কিন্তু কামড় মারলে খালি গুড়গুড়ি ডাকে, ভালাও লাগে। তো আপনারা দেখিয়া কমেন্ট করউক্কা, প্রবাসী যারা আছইন তারা হয়তো নিশ্চয় আফসোস করবা যে এই শীতে যদি সিনার আড্ডি পাইতাম গরুর মাংসর তে মজা করি খাইলাম অনে। তো অসুবিধা নাই, আপনারা আউক্কা দেশো, আমরারে কইলে আমরা ব্যবস্থা করিয়া খাওয়ানির চেষ্টা করমু। তো সব সময় আমরার সিলেটর ম্যাগাজিন টিভির লগে থাকবা, সময় উপযোগী ভিডিও উপভোগ করবা, আর সুন্দর সুন্দর বাস্তবমুখী ভিডিওগুলা দেখবা। চ্যানেল এখনো যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। সব সময় কমেন্ট।